Please invite us, Alfie. Bless you. Bless you. How do you say bless? 이게 없네. 이게 없네. 기대가 됩니다. 야 이걸 듣는 것도 대박이다. 비기인 줄 알았는데. 야 이거 거의 뭐. 이건 쉬었어, 이거 되게 쉬었어. 아 우리 5점이야 지금. 5점이 득이야. 뭘 까요? 아 적응할 때 됐잖아요, 그죠? 거기서. 죄송합니다. bless you. Thank you. 하고, 죄송합니다. bless you. Thank you. 하고. 생각합니다. 그래서 그 퍼센테이지 자 지금 1대0으로 앞서 쌍팀입니다. 예뻐진 호비도. 정확한 질문을 모르겠어요. We go to a magic shop. It's like some kind of shop. Yeah. And we, give our trauma and we get something back. Bless you. Yeah. Thank you. Yeah. 엎드려. 엎드려. 느리 타요. 안 하네. 느리 타요. 안 하네. Come on. I have to find it. Come on. Where is it? I have to find it. Come on. Where did it go? 황선단 캔장. 황선단 캔장. 황선단 캔장. Come on. Where is it? I have to find it. さあ、それでは、よろしいですか？準備 OK？ はい。それでは行きましょう。ジョングクさん、起こしてください。どうぞ。何これ。寝言言ってる。아이고, sorry. Thank you. Bless you로 외쳐. 아 운동을 제가 갑니다. 여기서 아 왜 꼭 여기서 멈추는 거야? 아 왜 자꾸 여기서 멈추는 거야? 넌 왜 재채기를 해? 진짜. 내가 공기가 안 좋나 봐. 공기가 안 좋다. 자, 다시 갑니다. 야 동영이. 우와. Hi. How are you, sugar? Hi, sugar. I can't wait for your mixtape. Miss Sarah, Jimmy. Hi, Jimmy. I love you. Hi, Jimmy. I love you so much. Hi, Jimmy.
했던 게 맞고. 근데 그렇게 못했다는 게 참 아직 난 멀었구나. 덜 성장했구나. 내가 30살? 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 이 자세로 재치기하는 게 사랑하는 것보다 어려운 게 나가 싫은 사랑. 재영 씨. 자, 여러분 F선 뒤에서 준비를 해주시기 바랍니다. 자, 여러분 F선 뒤에서 준비를 해주시기 바랍니다. 한 잔이면 한 잔이면 와, 재채기 한 거야? 참 어이가 없네. 이 친구 연차를 먹더니 재채기도 해요, 이제. 잠시만요. 세영 씨. 아, 네, 안녕하세요. 우리 태태 친구. 야, 참고나 어마어마한 거 써놨다. 준비됐어? It's so short. He wants to skydive with that short hair. 브레시다. 아무튼 제가 세계 최초로 이런 상을 받게 돼서 거의 끝나갔는데 참 올 한 해 너무 많은 영광스러운 일들이 있어가지고 진짜 잊지 못할 한 진영 같아요. 죄송한. 저 완전 진영인데 저거? in the Instagram and Bless you. 이렇게 꽃 너에게 어울리는 시 제목을 정해줄게. 껍데기는 가라 신동여. 자 우리 다시 2위